ที่สอง เรียน จปร. อยู่แค่หลังสวนชุมพร จปร. เขาชะโงกนครนายก นี่อะไร จปร. หลังสวนชุมพร โจรปล้นรถนี่ ไอ้ตัวที่สาม ทำงานศาล เป็นทนายความไม่ ผู้พิพากษาไม่ แต่ทำงานศาลน้อย ศาลก็ไม่เคยขายนี่ เห็นว่าทำงานศาล และเย็บเบอร์ก็ไม่เคยก็ศาลไป ได้ข่าวว่าลูกมึงตายสักคนเลยน้อย มึงอย่าแรงขึ้นมาแล้วได้มั้ย มึงแรงแล้วกูช้ำใจ ซอย คุณแม่ละออง ครุฑสกุล หรือว่านามสกุลเดิม ชูมณี 91 ปี ลูกหลานก็ร้อง โดยเฉพาะป้าวี เพชรอาวุธ ลูกสาวหัวปี้ ร้องว่าเพื่อน เสียใจแม่ตาย ไม่ มันนี่ยืนทางแหละไม่กัน เต็มซอยกาดกันแล้วมึงเลยกอง ได้รับคืนนั้นถ้ากูเดินพบโจร นี่ลูกกู 19 ปีตายมึงเลย แม่ละออง ครุฑสกุล ชูมณี 91 ปีตาย ลูกหลานก็ยังร้อง นี่ของกู 19 ตายมึงเลย ลูกบ่าวกู สาเหตุอะไรแกได้ตายลุง เพราะกูนี่แหละ แกกูว่ามึงอย่าแรง อย่าแรง ว่าไรหมอ มันจำใจ เพราะมึงเบื่อมึงไหม กูเลยบังคับให้ลูกบ่าวกูแต่งงาน กูไม่คิดสักทีเดียวว่าการบังคับในครั้งนั้นทำให้ลูกกูถึงตาย ไม่ มึงเล่าให้มันจัดๆ ที่กูมึนเป็นแล้ว มันตายหรือลูกมึง 19 ปีแต่งงาน แม่ไม้แกลาตานพ่อมาจีบลูกบ่าวกู อ๋อ วันนี้ยิ่งจีบใจ อ๋อ จริงแล้ววันนี้ ยุคใหม่แล้ว จะไม่ก่อนชายจีบหญิง วันนี้หญิงจีบชาย กูมีเรื่องให้เล่าเสร็จงานนี้แล้ว แม่ไม้แกลาตานพ่อมาจีบลูกบ่าวกู แล้วรวยปลื้มแม่มัน คิดว่าอองเจ้าแกหน้าตานี่รถกวยกันกองมันตั้งเป้ กองแม่มัน ไปสร้างสวนยางไว้เกียนซา 500 กว่าไร่ ไปมีสวนปาล์มอยู่เกต ก็วัวควายอำเภอพุนพินจังหวัดสุราษฎร์เต็มไปหมด มีรถบัสกรุงเทพนคร 20 กว่าคัน แม่มันรวยแค่ตายมาจบลูกบ่าวกู ลูกบ่าวมึงกี่ปีก็ 19 แม่มัน 76 เดิม แม่ไม้ 76 ปี แล้วมึงกี่ปีอะ 67 แล้วมึงเรียกลูกปายมึงว่าเบลอเวลาแต่งงาน ลูกยาย เดิม ลูกยาย กูว่าลูกบ่าว มึงเอ็นดูพ่อสักที ถ้าแต่งงานสักทีลูกนะ แม่มัน 76 ปีอยู่กับมึงมานานมันต้องตาย มึง 19 ปีเลยเอ็นดูพ่อแล้ว กูบอกแล้วว่าใช่แต่งงานกันต้องจดทะเบียนสมรสเรียบร้อย ใช่ต้องจดทะเบียนสมรสเรียบร้อย อ๋อ เวลามันตายก็แล้วสมบัตินั้นให้ลูกบ่าวกู ตกลงจดทะเบียนสมรสแต่งงาน แต่งได้คืนเดียว ลูกบ่าวกูตายเสียเอง กูไปรับศพแกโรงพยาบาลยุพราชวัง หมอว่าเสียใจด้วยนะคุณหนูนุ้ย ลูกคุณนมหมดอายุตาย สมควรตายจริง 76 ไปกินได้ปลื้นนมหมดอายุแล้ว เนี่ยเวรกรรม ระวังสักนิดน้องบ่าว มึงแรงถึงใคร กูแรงถึงหนู น้องปาด ซอย ได้เมียแก่ๆ เวลาดูดนมมีเป็นลมหมดนะ คนแก่ๆ ได้เมียเหมือนเล่ตัวตัดนั่นเอง เหมือนเบื่อ เปิดเล่เบื่อเบื่อเบื่อแล้วก็ปิด เปิดเล่เบื่อเบื่อเบื่อแล้วก็ปิด เหมือนลุงเด้เปิดเล่ป้าวีปะนั่นนะ เปิดเล่หนังยิ้ม